วัสดีคุณผู้ฟังครับ พ้อกับลุงดมลำปาว ในตำนานเล่าขาน เรื่องเล่าเหตุการณ์จริง เรื่องอาถรรพ์ เรื่องสยองขวัญ เรื่องผีๆ เรื่องปอบๆ พ้อกันอยู่นี่ครับ คุณผู้ฟังท่านใดที่มีเรื่องเล่าอยากสิให้ทางรายการของเฮานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดมลำปาวเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริงเหตุการณ์จริงเกิดขึ้นอยู่นี่ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ พาคุณผู้ฟังไปฟังเรื่องราวที่เกิดขึ้นอยู่ที่จังหวัดกาฬสินธุ์ มีวัดแห่งหนึ่ง วัดเก่าๆ แล้วก็มีหมู่บ้านเล็กๆ แห่งหนึ่ง สมัยก่อนไฟฟ้าประปาบ่มีนะครับ ห่างไกลความเจริญ จนกระทั่งมื้อหนึ่งครับ คุณผู้ฟังครับ ไทบ้านเห็นผู้หญิงชราคนหนึ่ง ผอมแห้ง เดินเร่ร่อนเข้ามาขออาศัยอยู่ในวัดร้างแห่งนี้ บ่มีผู้ใดฮู้ว่าลาวมาแต่ไสครับ บางคนก็เล่าลือว่าลาวมาจากแถบอีสานใต้ มาจากสุรินทร์ ศรีสะเกษ แถวๆ เขมรพุ้นละ บ่มีผู้ใดฮู้ ท่าทางลาวเหมือนกับคนขอทาน คนเร่ร่อน คนจรจัด ประมาณนั้นครับ ผู้นำชุมชนหรือว่าผู้ใหญ่บ้าน และกับคนอยู่ในบริเวณใกล้ๆ วัดล่ะครับ เพิ่นก็สงสารเกิดความเมตตา เพิ่นก็เลยให้ที่พักพึ่งพาอาศัย เอ้า อยู่ก็อยู่ บ่เป็นหยัง อย่าสร้างความเดือดร้อนให้กับไทบ้านก็แล้วกัน เอ้า ลาวก็เว้าอีสานก็บ่ค่อยรู้เรื่อง ได้ยินแต่เว้าขมอกเขมร เป็นภาษาเขมร บางครั้งก็จับใจความบ่ได้ครับ กับยายคนนี้ ด้วยความเมตตา หญิงชราคนนี้เฮ็ดให้สองยายอยู่ในหมู่บ้าน ที่อาศัยอยู่ข้างๆ วัดนั่นแหละครับ เพิ่นบอกว่าเฝ้าสังเกตการณ์ ยายชราคนนี้คอยส่งข้าวส่งน้ำ เวลายามมื้อแลงก็เห็นลาวอาบน้ำอยู่ในห้วยหลังวัดอยู่เป็นประจำๆ เกิดเรื่องขึ้นมื้อหนึ่งครับ ยายมานี่เอาข้าวไปส่งกับยายใจนี่แหละไปส่ง แล้วก็ยายมาใส่รองเท้าลาวผิด ใส่รองเท้าผู้หญิงชราคนนี้แหละ ใส่มาผิดโดยที่บ่ได้ตั้งใจ ส่วนยายใจก็บอกว่า เออ เดี๋ยวข้อยไปคืนลาวก็ได้ดอก บ่ฟ้าวดอก บ้านอยู่แค่นี้เอง บ่เป็นหยัง บ่เป็นหยัง เออ เนาะ เนาะ เออ บ่เป็นหยัง บ่เป็นหยัง มื้อต่อมาครับ ในบ่ายของมื้อนั้น ได้ยินเสียงคนโกลาหลดังกันขึ้นกลางหมู่บ้าน บางคนก็บอกว่า ยายมาเป็นบ้า ยายมาเป็นบ้า บางคนก็บอกว่า ผีปอบเข้าลาว ผีปอบเข้าลาว เอ้า ผีปอบมาแต่ไสสู บ้านเฮาบ่เคยมีปอบเด้ เอ้า มาแต่ไส เอาไป ไป ไป เสียงคนนี่ตะโกนลั่น ผู้คนนี่แตกตื่น ห้อมล้อมบ้านยายมา เขาว่ายายมาโดนผีปอบเข้า ว่าจั่งซั้นครับ บางคนก็เอิ้นฮ้อง ไป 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 ไปเอิ้นหมอจ้ำหมอธรรมมา ผู้ใหญ่บ้านอยู่ไส ไป รีบ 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 ไป ไป ฟ้าว ฟ้าว ด่วน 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 ด่วนเลย เลย เลย บางคนก็เริ่มแล่นหาผู้ใหญ่บ้าน แล่นหาหมอจ้ำหมอธรรมครับ หลังจากที่หมอจ้ำหมอธรรมมาถึงบ้านยายมา ก็เริ่มทำพิธีขับไล่ เอาสายสิญจน์ผูกข้อมือ ผูกคอ เอ้า เอาน้ำมนต์ให้กิน เอ้า แต่ยายมากลับขัดขืน ฮึดฮัด ฮึดฮัด พูดเว้าอยู่คำเดียว เว้าแบบเสียงแปลกๆ ลิ้นพันกัน เอ้า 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 โอ้ย เอาต่างคนก็สู้กัน ฮึดฮัด ฮึดฮัด กับไทบ้าน กับเรื่องที่เกิดขึ้น ทั้งหมอจ้ำหมอธรรมก็ซอยกันดัน ทั้งสายสิญจน์ผูกคอผูกแขน น้ำมนต์ให้กิน แต่ยายมาขัดขืน อึกอัก อึกอัก สู้กันอยู่นั่นแหละครับ ได้ยินเสียงจับใจความได้บอกว่า กูบ่กิน กูบ่กิน เอาของกูคืนมา เอารองเท้ากูใส่ของกูคืนมา เอากูผิดไปอะ เอารองเท้ากูคืนมา คืนมา เว้าเป็นภาษาอีสานปนเขมรครับ หลังจากที่หมอจ้ำหมอธรรมกำลังยื้อกันอยู่กับยายมา ผู้ใหญ่บ้านอยู่ในเหตุการณ์ ฮู้ทันทีว่ายายมานี่โดนปอบเข้า จึงรวมตัวกับไทบ้านสี่ห้าคน มุ่งหน้าไปวัดร้างแห่งนั้น เพื่อไปหาผู้หญิงชราคนนั้น พอผู้ใหญ่บ้านกับไทบ้านไปถึงวัดร้างแห่งนั้น ก็ได้ยินเสียงสวดเป็นภาษาอิหยังบุ แปลกๆ ดังเล็ดลอดออกมาจากในห้องพระ พรึมพรำ พรึมพรำ ไทบ้านกับผู้นำท้องถิ่นตะโกนบอก ออกมา ออกมา ออกมาเดี๋ยวนี้ ออกมาเดี๋ยวนี้ แต่บ่มีเสียงตอบกลับจากผู้หญิงชราคนนั้น มีไทบ้านหลายคน เอ้า เอาจั่งซี้ ถ้าบ่ออกมาพวกเฮาไปเอาพริก ไปเอาเกลือมา เอาดังไฟขึ้น ก่อไฟขึ้น อยู่ใต้ถุนศาลานี่ล่ะ เอาอูดมัน อูดมัน อูดมันให้มันออกมา ว่าจั่งซี้ครับ หลังจากที่ไทบ้านก่อไฟเผาพริกเผาเกลืออยู่ใต้ถุนศาลาครับ ทันใดนั้น หญิงชราอยู่ในชุดขาดรุ่งริ่ง ค่อยๆ เดินออกมาจากประตู ออกมาจากกุฏิหลังนั้นครับ ในมือก็ถือมีดยาวเกือบวา ดวงตานี่แข็งกร้าว ผู้ใหญ่บ้านใจกล้าครับ เพราะว่าเคยผ่านประสบการณ์ทางนี้มาหลายครั้งครับ เพิ่นเอาด้ายสายสิญจน์นี่แหละ ไปผูกคอกับยายชราคนนี้แหละ ผูกคอ ผูกคอ ผูกแขน เอาน้ำมนต์สาด เอาน้ำมนต์ราด หญิงชราคนนั้นกลับทรุดลงกับพื้น ค่อยๆ ปล่อยดาบ ค่อยๆ ถิ่มดาบ ค่อยๆ ทรุดลง ไทบ้าน พอยายนั่นทรุดลงมา ไทบ้านก็เลยจับลาวไว้ มัดลาวไว้ บางคนก็เข้าไปในห้องพระ ไปเจอเรื่องประหลาดอยู่ในห้องพระครับ คุณผู้ฟังครับ ไทบ้านกับผู้ใหญ่บ้านเข้าไปในห้องพระน้อยๆ ที่ผู้หญิงคนนั้นได้หลบซ่อนตัวอยู่ ถึงกับอึ้งตกใจ เห็นสายสิญจน์โยงไปทั่วห้อง มีของเซ่นไหว้ มีผ้ายันต์ มีน้ำมันเสก มีเศษกระดูกบางอย่าง ห้องนั้นกลายเป็นที่ทำพิธีอัญเชิญวิญญาณของหญิงชราคนนั้นทันที เป็นแต่มื้อใดล่ะสู ลาวคือจั่งสิเป็นตาย้านแท้สู หลังจากเหตุการณ์ครั้งนั้นครับ ผู้ใหญ่บ้านกับชาวบ้านก็ขับไล่ผู้หญิงชราคนนั้นน่ะออกไปจากบ้านทันที ส่วนยายมาน่ะกลับมาหายดีเป็นปกติ บ่คลุ้มคลั่ง บ่เว้าเพ้อเจ้อคนเดียวอีกแล้ว ผู้ใหญ่บ้านจึงจัดเวรยามเฝ้าระวัง จัดเวรจัดยามอยู่รอบๆ หมู่บ้าน ห้ามชาวบ้านเข้าไปใกล้บริเวณวัด ทุกมื้อนี้วัดแห่งนั้นก็ได้มีพระกลับเข้ามาบูรณะ กลับมีพระมาจำวัดอยู่หลายต่อหลายองค์ ความเจริญได้เกิดขึ้นอีกครั้งหนึ่งกับชุมชนแห่งนั้น กับหมู่บ้านแห่งนั้นครับ ผู้ใหญ่บ้านก็ หลังจากที่เหตุการณ์ครั้งนั้น ผู้ใหญ่บ้านก็ดีอกดีใจ ไทบ้านฮักกัน แพงกัน มีหยังก็แบ่งปันซ่อยเหลือกัน เป็นเรื่องราวที่เกิดขึ้นอยู่จังหวัดกาฬสินธุ์ มื้อนี้ลุงดมลำปาวนำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน เป็นเรื่องจริง เหตุการณ์จริง เกิดขึ้นอยู่นี่ ขอบคุณอีกครั้งหนึ่งกับห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้า กับเรื่องเล่าเหตุการณ์จริง ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ เป็นกำลังแรงใจให้กับผู้จัด เรื่องราวเกิดขึ้นอยู่จังหวัดกาฬสินธุ์ครับ